ऑडिबल नाउ इट इज ये क्लियर कर देना हिंदी। हाँ नाउ इट इज क्लियर मैडम, क्लियर क्लियर मैडम, नाउ इट्स क्लियर। ओके ओके अभी मी जागले मैंने सिग्नल मिस होता हूँ देखो चुस्कोंडे मैडम यूट्यूब स्टार्टेड मैडम। ओके वेरी गुड वेरी गुड। ओके द फ्लोर इज योर्स गवर्नर गारू एमसी गारू। यस सो टुडेस एमसी इज लक्ष्मी बालाजी गारू। थैंक यू। हाय चुटीज एंड एवरीवन गुड इवनिंग जय वास्वी। सो नाउ हु इज गोइंग टू गिव द प्रेयर कृष्ण प्रिया Vasaven Krishna Priya is going to give the prayer song for you. Please. Jai Vasavi. Vishwa Janani Vasavi Ma Hrudaya Geete Ant Ko Nitya Pooja Satya Sindhu Atma Harati Ant Ko कलम पारक कलम सागक सेव वीनय रोगगा सुगतार्थक निंदगा स्नेह दीपम वेलुगगा सहकार बंधम निलुवगा प्रगति पुष्पम विरियगा भक्ति तो निनकोलतुमु विश्व शांति की निलतुमु विश्व जननी वासवी माँ हृदय कीति अंध को माँ वासवी माँ हृदय कीति अंध को विश्व जननी वासवी माँ हृदय कीति अंध को जय वासवी। थैंक यू माँ, दैट वाज अ फैंटास्टिक एंड डिवाइन रिसाइट। थैंक यू सो मच। ना मिम्मल अंदर वेलकम चेसेदानिकि मन तोड डिस्ट्रिक्ट 502 डायनामिक गवर्नर वासवी पोन्नूरु वेंकट सुब्बय्य सर इज हियर। सर प्लीज। जय वासवी। हेलो किड्स। यस अन्ना। मनमंता ఒక గ్రూప్ గా ఏర్పడి మంచి మంచి కార్యక్రమాలు ఎట్లా చేయాలి ఎట్లా మనం దాంతో పాల్గొనాలనే సబ్జెక్ట్ కి మాట్లాడేదానికి మనందరం కలిసి ఉన్నాం। చాలా సంతోషం ఈ ప్రోగ్రామ్ కి ఒక యూనిటీ వాసవి క్లబ్ ఇంటర్నేషనల్ అనే పేరుతో ఉంది। దానికి ప్రెసిడెంట్ గారు తిరువీది వేణుగోపాల్ గారు దానికి సెక్రటరీ గారు సుదర్శన్ అన్న గారు దానికి ట్రెజరర్ రవిచంద్రన్ గారు ఈ ప్రోగ్రామ్ కి చేయడానికి ఒక ఇన్చార్జిగా అయితే రాములు గారు ఉన్నారు। ఈ ప్రోగ్రామ్ మన కోసం రాత్రిం పగళ్ళు శ్రమించి ప్లాన్ చేసి మనక ఇట్లా చేస్తే బాగుంటుంది అట్ట చేస్తే బాగుంటుంది అని చెప్పిన గంపా నాగేశ్వరరావు గారికి దాంతో పాటు ఈ దినం మనకి మన ఇంట్లో ఒక ఒక పాపని ఇద్దరు పాపలకి నచ్చినట్టు మాట్లాడాలంటే కష్టం। అటువంటిది 1000 మందిని ఒక తాడి మీద తీసుకొచ్చి మాట్లాడడానికి వచ్చి ఉన్న సుజాత రమేష్ గారికి స్వాగతం చెప్పుకుంటూ జై వాసవి। థాంక్యూ అన్న, దట్ వాస్ ఎ వండర్ఫుల్ వెల్కమ్ నోట్ బై యు, థాంక్యూ సో మచ్. ఇప్పుడు నేటి ఈ రోజు మీకోసరం వచ్చిండే ట్రైనర్ ఓరు వాళ్ళని పత్తి మీరు తెలుసుకోగలరా? Few words about the trainer, Mrs. Sujata ma'am. Vasavi and Sujata Ramesh Babu. She has finished her master's in business administration, graduated in English literature. Managing director of Spot Hospital Chennai. Vallu books kuda rasindaru, Game Glor from great publisher Rupa and Co. Game show winner, a flat at Mumbai. Godrich Kalyan, trainer and a motivational speaker for schools and college students. Akla menchina motivational speaker da netiki meekosaro ochindaru mimmalni train chese daniki. Married to Dr. Ramesh Babu and she's having a wonderful grandchild and she's a beautiful grandmother. Netiki vaalu meeku training session ettapotaru. Let us welcome her. The floor is yours ma'am. Thank you so much. That was a wonderful introduction, Governor come Chairman and come MC Madam. Thank you. Hello kids. Very good evening. Jai Vasavi. Wonderful to see you all.
సూపర్ డూపర్ ఇవాళ మనం సెకండ్ డేకి వచ్చేసినాము ఓకే నిన్ననే మనం ఒక ట్రెడిషన్ స్టార్ట్ చేసాము ఫస్ట్ ఒక వీడియో తోటి మనం అందరం చూడపోతాము కెన్ యు ఆల్ హావ్ దట్ వీడియో రాజేష్ ప్లీజ్ ప్లే దట్ వీడియో థ్యాంక్ యూ Hello kids, I'm Jack. Let's listen to I Love You, You Love Me, We Are a Happy Family. Thank you, Rajesh. Thank you. That was a wonderful video. Meerandaru evaravaru enjoy chesinara video ni? I love you. I love you guys. So, yes, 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 yes. It's a beautiful video because it is all about family. మనం అందరం ఫ్యామిలీస్ తోటి ఉందాము సన్ ఆర్ రెయిన్ ఇట్ ఇస్ ద ఫ్యామిలీ దట్ మ్యాటర్స్ కరోనా బయట ఉంటేనూ సరే మనం అందరం ఒక ఫ్యామిలీగా ఉందాము ఎస్ నిన్న వి లెర్న్ త్రీ ఇంపార్టెంట్ వర్డ్స్ థ్యాంక్ యూ సారీ అండ్ ప్లీజ్ అండ్ టుడే వి ఆర్ గోయింగ్ టు లెర్న్ త్రీ ఇంపార్టెంట్ వర్డ్స్ అగైన్ ఏమేమి చెప్పండి అక్కడ ఏం రాస్తారు మనం ఇప్పుడు త్రీ వర్డ్స్ ఆ వీడియో నుంచి నేర్చుకుందాము What are those three words? I love you, hug, and kiss. Manam hug vachi ippudu corona kabatti andru manam physical ga hug cheyalsina avasaram ledhu. Maa manamudu vachi na daggara itla 2-year-old grandson vachi cheptadu. Nanamma love you atla ani cheppesi. So atla meeru mee love ni andruki express cheyochu. Kiss vachi physical ga kiss ivvakarla. I love you, I love you, I love you nalla cheppochu anamata. So today's topic is manaku roles and value of family extended family ammamma nanamma ayya ammiya atta mama akka tammudu andru gurinchi manu nerchukopotam so family yokka value emi family yokka role emi manam chinna bidalga unte kuda mana family lo yes kids meerandru chaala baaga raastha unnaru yes You are loving your family. I also love my family. And Vasavi Super Kids are a very big family to all of us. We all love you. We all love you. And a kiss and a hug for you all. Okay. So, mana roles ipudu nerchukopotam manam. Em ante, oka family lo manam undeetappudu manaku oka responsibilities untundannamata. Emi mana responsibility ante, mana pedda vallini manam gauravichala. Mana intlo ammi undaru ani pettukondi me. అమ్మయ్యకు మనం మర్యాద ఇవ్వాలా అమ్మయ్య వల్ల కొన్ని విషయాలన్నీ వాళ్ళ వల్ల చేయను కాదు అప్పుడు మనం వచ్చి అమ్మకి హెల్ప్ చేయాలా అయ్యకి హెల్ప్ చేయాలా వాళ్ళు బాత్రూమ్ పోవాలంటే వాళ్ళని కూడా పిలుచుకొని పోవాలి వాళ్ళని దట్ ఈస్ అవర్ రెస్పాన్సిబిలిటీ వాళ్ళకి ఒక్కసారి చెప్తే వాళ్ళకి వినలేదు అంటే కోపం చేసుకోకూడదు దట్ ఈస్ యువర్ రెస్పాన్సిబిలిటీ యాజ్ అ గ్రాండ్ చైల్డ్ వాళ్ళకి మనుముడు మనుమరాలుగా ఉండేందువల్ల మనం ఆ పని అన్ని వాళ్ళకి చేయాలి సో వాళ్ళు దే ఆర్ ద మోస్ట్ ఇంపార్టెంట్ పార్ట్ ఆఫ్ అ ఫ్యామిలీ నెక్స్ట్ అమ్మా నాన్న అండ్ దెన్ కుట్టీస్ కుట్టీస్ లో ఎన్ని వాళ్లకు బ్రదర్ అయినా సిస్టర్ అయినా ఉంటారు అందరూ ఎస్ ఎస్ అని థమ్స్ అప్ చేయండి రైస్ చేయండి ఎన్ని వాళ్లకు బ్రదర్ ఆర్ సిస్టర్ ఎస్ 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 ఎవ్రీబడి హ్యాస్ అ బ్రదర్ ఆర్ సిస్టర్ ఎంత జాలీగా ఉంది కదా మన బ్రదర్ తోటి మనము ఓకే రాజేష్ అందరి హ్యాండ్స్ లో చేసేయండి లో చేసేయండి థ్యాంక్ యూ రాజేష్ Yes, children. Yes, all of you have. Oh my God, so many people have their brother or sister. Super, super. Thank you so much. So, ippudu manam vachi vallini akka, anna, tammudu, chella ani cheppoyalla. We are going to call it sibling. We are learning a new word. Andaru sibling. S-I-B-L-I-N-G. Atla ante manu thodu putna vallini sibling atla antam. So, mana sibling manu thodu unnarante manu thodu school ku vastaru. మన తోటి ఇంట్లో ఆడుకుంటారు మన తోటి రోడ్ లో ఫ్రెండ్స్ తోటి మన స్ట్రీట్ లో ఆడేటప్పుడు వాళ్ళు మనకు సపోర్ట్ చేస్తారు ఎవరైనా మనల్ని ఏమైనా కోపం చేసుకుంటే కూడా మన అన్ననో మన అక్కనో వచ్చి నోరునో అదన్నీ మీరు చెప్పకూడదు మా చెల్లె గురించి మా తమ్ముడు గురించి మా ఐమ్ దేర్ టు ప్రొటెక్ట్ దెమ్ అట్లా అని చెప్పి చెప్తారు సో అదే మాదిరి పెద్దయినా కూడా మీ బ్రదర్స్ మీ సిస్టర్స్ మీరందరూ అంత ఒట్టుముగా ఉండి చాలా బాగా లైఫ్ లో ముందుకు పోతున్నమాట మీరు మా అంత ఓల్డ్ అయితే కూడా Your brothers are there to protect you. So family ante, you have protection and you have to be kind. Compassion antaru English lo. Kind. Mee family toti, andru toti, meeru vaallini gurinchi vaallaki emaina oka kashtam vaste, nenu undanu meeku. Atta aithe nunchari, mama aithe nunchari, baava aithe nunchari, odina aithe nunchari.
మనమందరం ఒకరికొకరు ఉండాము. దట్ ఈస్ వాట్ ఫ్యామిలీ ఈజ్ ఆల్ అబౌట్. అండ్ చిన్న చిన్న పనులు మనం ఇంట్లో మనం చేయని ఆరంభ చేయాల. మీ బెడ్షీట్ అన్ని మీరే మర్చిపెట్టాలా, మీరు అట్నే లేస్తూనే అట్నే విడిచేయకూడదు. మీరు అమ్మకు వచ్చి చిన్న చిన్న హెల్ప్, ఇల్లులో ఇప్పుడు చిమ్మేది ఏమైనా చేయని అయితే చేయండి. ఏమంటే ఇప్పుడు కరోనా కదా, కొన్నిసారి పని వాళ్ళే రానంటారు, అప్పుడు అమ్మనే అంత పని చేయాలంటే అమ్మకి ఎంత కష్టం, మనం వేరే ఇంట్లో ఉంటాం కదా. సో అప్పుడు మనకు వీలైనంత హెల్ప్ మనం చేయాలన్నమాట. రెస్పాన్సిబిలిటీ, మనకు పవరును ఉంది. అదే మాదిరి అందరూ ఒట్టుగా కూర్చొని ఫోన్ చేయాల. మనం పాటికి మనం తనిగా టీవీ చూసుకుంటా, సెల్ ఫోన్ చూసుకుంటా మనం ఫోన్ చేయకూడదు. అందరూ కూర్చొని డైనింగ్ టేబుల్లో ఒకేసారి తినాల. అమ్మ నాన్న దగ్గర మాట్లాడాల. డైలీ స్కూల్ అయినాక ఇంట్లో పెద్దవాళ్ళు ఉంటే, అయ్యా అమ్మయ్య వాళ్ళ మరి ఉంటే వాళ్ళ దగ్గర పోయి, బాగుండారా నేను మరి నా క్లాస్లో ఈ మాదిరిగా జరిగింది, ఐ ఎంజాయ్డ్ మై క్లాస్, అట్లా అని షేర్ చేసుకోవాలన్నమాట. వాళ్ళకి ఇంట్లో నీ ఉండి వాళ్ళకి బోర్ కొట్టేస్తుంది కదా. సో వాళ్ళు చెప్తారు, ఓ హై మై డార్లింగ్ మోనికా చాలా బాగా చేసిందే, మై డార్లింగ్ సమీక్ష ఇంత బాగా చేసిందే, గుడ్ గర్ల్ రా కన్నా, అట్లా అని వాళ్ళు మీకు ముద్దులు ఇస్తారు, హగ్స్ ఇస్తారు, మీకు ఏం కావాలంటేనే వాళ్ళు చేసి పెడతారు. ఎస్, గోవర్ధన్ కూడా ఇచ్చేస్తారు అందరికి, శ్రీహరికి. ఎవ్రీబడి గెట్స్ గుడ్ రిమార్క్స్ ఫ్రమ్ దర్ ఫ్యామిలీ అన్నమాట. సో బ్రదర్స్ ఆర్ సిస్టర్స్ ఉంటే వాళ్ళతోటి ఎప్పుడే ఆశగా ఉండండి. ఎప్పుడైనా మనకు ఒకే వస్తువుకి ఇద్దరితోటి జగడం వస్తే కూడా మీరు ఒకరికొకరు విట్టు కొడుకున్నాం, ఓకేవా, విడిచియాలన్నమాట వాళ్ళకి. సో అదే మరి మనం అన్ని అవ్వ వాళ్ళ ఇంటికి ఎన్ని వాళ్ళు ఊరికి పోయిండారో అందరూ అక్కడ చాట్లో కౌంటర్ రాస్తారా, మేము అవ్వ వాళ్ళ ఊరికి పోయినాము, మా అవ్వ మాకు ఇది చేసి ఇచ్చినారు, మా అమ్మయ్య మాకు ఇది చేసి ఇచ్చినారు, నాకు ఇది ఇష్టము అని వాళ్ళే అన్ని నాకు పెడతారు, అట్లా అని చెప్పేసి. ఎస్ ఎస్, అందరికీ గ్రాండ్ మదర్ ఉండారు. ఇప్పుడు మనం కరోనా వల్లరా ఇక్కడనే కూర్చొని ఉంటాము, లేకపోతే మనం ఊరికి పోతాము. వాళ్ళతోటి మనకుండే ఫ్రెండ్షిప్, బాండింగ్, మన బావ వాళ్ళు, వదిన వాళ్ళు, అక్క వాళ్ళు అందరితోటి ఆడుకుంటాము. సమ్మర్ వెకేషన్ అంటే మనం అందరూ షేర్ చేసుకుంటాము కదా. ఇంట్లో అయితే మనం మాత్రం ఇద్దరు వాళ్ళే ఉంటాము ఇంట్లో, అమ్మ నాన్న ఇచ్చేదన్నీ మనకే. వైరస్ మనం హాలిడే పోయేటప్పుడు మన అవ్వ వాళ్ళింటికి, అమ్మ వాళ్ళింటికి పోయేటప్పుడు అందరు కజిన్స్ వచ్చేస్తారు, అందరు వాళ్ళతోటి షేర్ చేసుకోవాలా. సో ఫ్యామిలీ అంటే షేరింగ్, caring and loving should always be there for each other anamata. Untama, are we there for our family? Eppudu evariki em avasaram aitheno manamu andaram help chestamu, okkatiga untamu, okay na. Nalladoor kudumbam palgalai kalagam. So oka family vachi is like a university. మనకి ఏమి తెలియదంటేను, ఇప్పుడన్ని మనకు వాట్సాప్ వచ్చేసింది కదా, మనం ముందు మాదిరి మేమన్నీ లెటర్ రాస్తాం అనమాట. మా అమ్మయ్య అయ్య వాళ్ళని మేము వంచిన మంత్ దా, వంచిన ఇయర్ దా చూస్తున్నాం. అప్పుడు వాళ్ళ దగ్గర మాట్లాడాలంటే మేము లెటర్ దా రాస్తున్నాం. ఇప్పుడన్ని మీకు ఆ మరి ప్రాబ్లమే లేదు. మీరు ఎప్పుడు కావాలంటేనో వాట్సాప్ లో చూడొచ్చు, ఎప్పుడు కావాలంటేనో కాల్ చేయొచ్చు, ఎట్లా కావాలంటేనో మాట్లాడొచ్చు. బికాస్ మన టెక్నాలజీ అంత అడ్వాన్స్ అయిపోయింది, మీరు అన్ని బాగా ఎంజాయ్ చేస్తాను. సో అప్పుడప్పుడు ఇప్పుడు మీ నాన్నకు వచ్చి మీరు ఒక సర్ప్రైజ్ గా ఫ్రిడ్జ్ దగ్గర ఒక నోట్ పెట్టండి, ఐ లవ్ యూ నాన్న, అట్లా అని చెప్పేసి పెట్టేసినారంటే ఐ లవ్ యూ అప్ప. నాన్న పోయి ఫ్రిడ్జ్ లో వాటర్ తీసేందుకో లేదా ఏదైనా వస్తువు తీసేటప్పుడు విల్ బి సో సర్ప్రైజ్. లేదా నాన్న బ్యాగ్ లో పెట్టండి, ఐ లవ్ యూ నాన్న, థ్యాంక్ యూ సో మచ్. అట్నే మనం అందరితోటి అన్బుగా ఉండాలన్నమాట. మనకు మన అమ్మ అయితేనే సరే, మన పని వాళ్ళు మనకు ఎంత హెల్ప్ చేస్తా ఉండారు. సో వాళ్ళకును మీ అన్బు వచ్చి కడవుళ్ళు మనకు దండిగా ఇచ్చిండారు. ఇట్ ఈస్ లిమిట్లెస్, ఇట్ ఈస్ మోర్ దాన్ అన్ ఓషన్. ఈచ్ వన్ ఆఫ్ అస్ హాస్ అఫెక్షన్ మోర్ దాన్ అన్ ఓషన్. ఎందరు వాళ్ళ కాంటెంట్ మనం షేర్ చేయొచ్చు, అన్బే శివం, ఎందరు వాళ్ళకైనా ఇవ్వచ్చు. సో బీ కైండ్ టు ఎవ్రీ వన్, అందరిని వాళ్ళని మేక్ దెమ్ ఫీల్ ఇంపార్టెంట్. ఎవ్రీబడీస్ ఇంపార్టెంట్, యు ఆర్ సో గుడ్ టు మీ, అట్లా అని చెప్పండి. ఎవ్రీబడీస్ ఇంట్లో వచ్చి ఒక అత్తగా ఉండింది, ఒక మామగా ఉండింది, ఒక పిన్నిగా ఉండింది, అప్పయ్యగా ఉండింది, అమ్మయ్య అయ్య అందరికీ ఒక రోల్ ఉంది. జస్ట్ లైక్ హౌ యూ హ్యావ్ అ బిగ్ రోల్ ఇన్ యువర్ ఫ్యామిలీ, ఎవ్రీబడి హ్యాస్ అ రోల్. సో అందరూ కలిసి ఒట్టుగా ఇప్పుడు ఈ రోజు ఈ ప్రోగ్రామ్ చేయాలంటే అంత వాసవి ఫ్యామిలీ అందరూ కలిసి ఈ ప్రోగ్రామ్ ని ఇక్కడ ఈ జూమ్ లో మీరు 700 వాళ్ళు వచ్చిండారు. 700 వాళ్ళ కోసము ఒక మోర్ దెన్ 200 పీపుల్ వేర్ సపోర్టింగ్ అన్నమాట, వేర్ హెల్పింగ్ టు మేక్ దిస్ ప్రోగ్రామ్ అ గ్రాండ్ సక్సెస్. సో వాసవి ఫ్యామిలీ కూడా ఒక బిగ్ క్లాప్స్
మనం ఎప్పుడే మన ఫ్యామిలీలో అందరిని అప్రిషియేట్ చేస్తా, అందరూ ఒకరికొకరు మనం ఒకటిగా ఉన్నామంటే దానికి మించిన ఒక ఇదే లేదనమాట. సో టుడే వీవ్ లెర్న్డ్ హగ్, లవ్, కిసెస్. సిబ్లింగ్, సిబ్లింగ్ అంటే ఎవరు మీరు రాయండి జూమ్ లో, నేను చాట్ లో చూస్తాను. సిబ్లింగ్ అంటే ఎవరు చెప్పినాను రాయండి, కరెక్టా కాదా అని చూస్తాం. ఎస్ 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 జోషిత, యు మిస్ యువర్ కజిన్స్. ఎస్ అబ్సల్యూట్లీ రైట్. బట్ అట్లీస్ట్ మనకు ఒక వాట్సాప్ ఉందిని సంతోషపడదు జోషిత. మనకు డిస్టెన్స్ నో బార్. ఇప్పుడు ఈ మాదిరిగా ఒక ప్రోగ్రామ్ మనం కండక్ట్ చేయాలంటే ఫిజికల్ గా మనము 1000 బిడ్డల్ని మనం పిలుచుకొని వచ్చి ఉంచుకొని ఉండవున, మీరు ఒకరు కరూరులో ఉండారు, ఒకరు చెన్నైలో ఉండారు, ఒకరు సేలంలో ఉండారు, అందరిని ఇక్కడ మనం కలిసి ఉందాం. ఆ మాదిరి మీరు వాట్సాప్ లో మీ కజిన్స్ అంతా మీరు చూడొచ్చు. ఓకే, వెరీ గుడ్ చిల్డ్రన్. మీకు అందరికి బాగా సిబ్లింగ్ అంటే ఏమీ అర్థమైపోయింది, వెల్ డన్. సో కేరింగ్ అండ్ కంపాషనేట్, దట్ ఈస్ ఆల్సో న్యూ వర్డ్ వి లర్న్డ్. బీయింగ్ కంపాషనేట్, మనం వచ్చి కైండ్ గా మిగిలిన వాళ్లకు వాళ్ళ కష్టంని అర్థం చేసుకొని, అయ్యో నొప్పిగా ఉందా అమ్మా, నీకు నొప్పిగా ఉంటే నువ్వు చెయ్యొద్దుమా, నాకు చెప్పుమా, నా వల్ల అయింది, నేను నీకు చేసిస్తాను. సో దట్ ఈస్ వాట్ ఈస్ ఇంపార్టెంట్. ఎస్ బాలాక్షి, యు ఆర్ షోయింగ్ మీ సంథింగ్. ఎస్ సూపర్. So that is what it is all about. Now we are going to come to an important segment, friends. So friend em chestamo, deva devam samniyo tenila amsam niyo bhumikku urvalam vanda vanavil niyo. So andriki manaku friends vachi, they are such great people. Ok meek andrike friends undaru, the best friend. చూస్తామా ఎవరు వాళ్ళ బెస్ట్ ఫ్రెండ్ పేరు రాస్తారని చెప్పి మనకు చాట్ లో రాయండి మీ బెస్ట్ ఫ్రెండ్ పేరు చూస్తాం. ఎస్ దీక్ష, బాయ్ గా ఉంటే కూడా పర్వాలేదు. కొందరు బ్రదర్ అండ్ సిస్టర్ కూడా రాసుకుంటారు. వావ్, బెస్ట్ ఫ్రెండ్ బ్రదర్, సూపర్ సూపర్ సూపర్. సో యూ కెన్ హ్యావ్ అనదర్ ఫ్రెండ్ ఆల్సో అలాంగ్ విత్ యువర్ బ్రదర్. బ్రదర్ విల్ ఆల్వేస్ బి యువర్ బెస్ట్ ఫ్రెండ్. ఎస్ ఎస్ కిడ్స్ అందరూ చాలా బాగా రాస్తా ఉంటారు. అమేజింగ్ అమేజింగ్. You all understand what friendship is, right? Manam peddaga malli friendship gurinchi cheppakarla. Everybody's friend mana kashtam lonu help chestaro, mana santosham lonu vallu share chestuntaro, mana toti chadutaro. So develop good friendship, be a good friend to others and make good people as your friends. Okay, so that is what it is all about, our roles and values of family and friends. So you be good to others, others will definitely be good to you. Okay na, manamu manchiga untam, migilina vallaku manchi chestam, atlage migilina vallu manaku manchi chestaru. So be a good child, be a good son, be a good granddaughter, be a good niece. Okay na, we'll all be there and be a good friend. So that is what we've been talking about for the first segment. Awesome children, now we will take a break with a video. We are going into the second segment. That is going to be innovation. Ee roju manam innovation ante emi atla ani telusukopotham. Chustama? Thank you, Rajesh. Innovation. What is it? How do you do it? Innovation is all about coming up with new ideas or improving old ones. We can think about innovation as a process to create these ideas and test them. From scientists to designers, artists to engineers, anyone can innovate to solve problems. This process starts off with a need or a challenge. What is a problem that you might like to solve? Have a think about all the different ways to solve this problem. What already exists? What materials can you use? Think about some inspiration from the world around you, or even ask some friends to help you come up with some ideas. Then make a prototype. A prototype is like a draft. It doesn't have to be perfect or work properly or even use the same materials as the final product. Often, you'll make lots and lots of prototypes before your final design. In order to figure out whether it does what you want it to do, you need to test it. This is often the part where you learn the most about your idea. Is your prototype doing what you want it to do? Can you improve it? What changes would you like to make? After testing your prototype, figure out what you want to change and refine it. Did it fail completely? Great! Use this failure as feedback to help improve it. You can change something big or small, or even go back to the drawing board and start from the beginning. Innovation is nothing new.
Everyone has done it at some point in their lives, whether it's making a new invention, coming up with a new dance routine, or even writing a story. Have a look around you. Are there any problems or challenges that you'd like to solve? Next time you have a problem, have a go using this process. Have a go thinking, making, trying, and refining. You never know what you could come up with. Thank you so much, Rajesh. That was brilliant. Choose Nara, what innovation is. I hope you all understand. Tirigi nenu okasari repeat chestanu. Innovation ante enti anesi. Manaku oka need undi. Yes, that child Lakshita, right? She knows. Yes. So many children know about it. But still okasari nenu what is innovation cheptanu. Okay. Manaku oka avasaram undi. Aa avasaraniki tagina mari మనం దాన్ని ఎట్లా మనం బాగా చేసుకోనవునో దానికి కావలసిన ఒక ఇన్స్ట్రుమెంటో ఒక ఎక్విప్మెంటో ఒక థింగో మనం క్రియేట్ చేసినామంటే దట్ ఈస్ వాట్ ఇన్నోవేషన్ ఇస్ ఆల్ అబౌట్. మీకు ఒక ఇన్వెన్షన్కి ఇన్నోవేషన్కి డిఫరెన్స్ చెప్తాను. ఇన్వెన్షన్ అంటే ఈ లోకంలో ఇంతవరకు ఎవరూ తయారు చేయండి ఇన్వెన్షన్. అలెగ్జాండర్ గ్రాహం బెల్ ఏం కనిపెట్టినారు, ఎవరైనా రాస్తారా నాకు వాట్సాప్లో, ఐ మీన్ చాట్లో? Alexander Graham Bell, what has he found? What has he invented? Telephone, yay! Yes, Thomas Alva Edison bulb ni kanapettaru. So that is invention. Ippudu ee toothpick undi chundi, ee toothpick manakochi pallulo poi emaina gucchukunte kavala ani cheppesi daniki vallu entha smart ga aalochinchi idi chesindaru. This is innovation. ఓకే. అండ్ ఇప్పుడు నేను వచ్చి వాళ్ళు చెప్పినారు చూస్తారా రైటింగ్, సుజాత మేడం రైటింగ్ చేసినారు, ఒక బుక్ చేసిందారు చూస్తారా. దిస్ ఇస్ మై ఇన్నోవేషన్, హ్యావ్ రిటన్ దిస్ బుక్ ఇన్ మై ఓన్ స్టైల్. ఓకే, లైక్ దాట్ యూ కెన్ హ్యావ్ యువర్ ఓన్ ఇన్నోవేషన్. ఒక అవసరం ఏమిటంటే ఆల్ ఆఫ్ అస్ ఆర్ టాలెంటెడ్. ఓకే చిల్డ్రన్, ఆల్ ఆఫ్ అస్ మీరందరూ దండిగా టాలెంట్స్ తోటి పుట్టుండారు. బట్ మన టాలెంట్ ఏమీని మనం ఐడెంటిఫై చేయాలా, దానికి మీకు వచ్చి ఒక మోటివేషన్ కి ఒక నలుగురు చైల్డ్ ఇన్నోవేటర్స్ ని మేము చూపిస్తాం మీకు. ఓకే, ఒక నిమిషం, రాజేష్ అంకుల్ మనకు అది చూపిస్తారు, అది చూస్తే మనకు అర్థమవుతుంది. ఓకేనా, ఏ మాదిరి అన్ని ఇన్నోవేట్ చేయొచ్చు అట్లా అని చెప్పేసి. ఓకే, ఈ ధృవి గుప్తా అనే పాప అమిటీ స్కూల్లో చదువుతా ఉంది, ఏం తెలుసా చేసింది, పేపర్ టూత్ బ్రష్ క్రియేట్ చేసింది. ఆల్రెడీ మనకందరికి టూత్ బ్రష్ ఉంది, బట్ ఈమె వచ్చి దీంట్లో హెర్బల్ ఫార్ములేషన్ తోటి టూత్ బ్రష్ క్రియేట్ చేసినారు. మీరు ఈ మరి అన్ని డ్రా చేస్తే మనం ఎట్ట చూపించేది మీకు? చిల్డ్రన్ ప్లీజ్ డోంట్ డ్రా. మీరందరు వాసవి సూపర్ కిడ్స్, ఐ కైండ్లీ రిక్వెస్ట్ యూ ఆల్ నాట్ టు డ్రా. ఇఫ్ యూ డ్రా లైక్ దట్ వీ కాంట్ షో ఇట్ యూ. ఓకే, యా, స్మార్ట్ స్కూల్ బ్యాగ్ కనిపెట్టుండాడు ఆర్యన్, చూస్తారా ఆ స్కూల్ బ్యాగ్ లో అది వచ్చి ఆ ఒక స్మార్ట్ చిప్ మాదిరి ఒకటి పెడతాడు, దాంట్లో మన టైం టేబుల్ ని ఫీడ్ చేసేస్తాడు. సో ట్యూస్డే టైం టేబుల్ కి మీరు ఒక బుక్ ఎత్తుకొని పోలేదు అంటే అది వచ్చి మీకు బీప్ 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 అంటుంది. దెన్ యూ హ్యావ్ టు చెక్ యువర్ టైం టేబుల్ వెదర్ యూ హావ్ టేకన్ దట్ బుక్ ఆర్ నాట్. ఇఫ్ యూ పుట్ ఇట్ ఇన్ యువర్ బ్యాగ్ ఓన్లీ ఇట్ విల్ అక్సెప్ట్. వెన్స్డే టైం టేబుల్ మీరు మర్చిపోయి ట్యూస్డే పెట్టుకుంటే it will not accept anmata. So that is that invention. And yabbai kallu kanapadni vallaku vallu nadichipoyetappudu addam osthe em chesedi ani Sayam Agarwal em chesundado daniki oka machine kanapettundadu vadu adi vachi vallu munduku poyetappudu emaina addam osthe it will stop, it will beep, it will tell them please don't go there anymore. So that is one innovation. And this boy very smart making robots at the age of 10. 10 ఏళ్ళలో మా అందరూ 12 ఇయర్స్, 9 ఇయర్స్, 8 ఇయర్స్ ఆ మాదిరి ఏం కనిపెట్టున్నాడంటే మన ఇంట్లో హోమ్ సర్వైలెన్స్ సిస్టమ్ అంట. ఏమైనా ఫైర్ అయిపోతే అది ఇమీడియట్ గా బీప్ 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 అని చెప్తుంది, ఏదైనా ఎలక్ట్రికల్ ఫాల్ట్ వచ్చేస్తేనో అది బీప్ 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 అని చెప్తుంది. అట్ లెస్సర్ కాస్ట్ మనకు కావాల్సిన మాదిరిగా ఆ బిడ్డ చేసి ఉండాడు. సో లైక్ దిస్ మనకు ఏమి నెసెసిటీ ఉందో. నెక్స్ట్ ఇది చూడమా, నెక్స్ట్ చూపిమా. ఇది చూసినారంటే బెంగళూరులో రాజా జ్యూస్ షాప్ అని చెప్పి ఆయన వచ్చి, ఒక నిమిషం, మై బ్యాటరీ ఇస్ రన్నింగ్ నౌ, వన్ సెకండ్.
Once again. నా పిసి మేడం మీది కాదు మీదియా ఓకే ఓకే ఐ జస్ట్ గాట్ స్కేర్డ్ ఏం రాజేసి ఓకే ఇది వచ్చి జ్యూస్ అన్నమాట జ్యూస్ షాప్ లో వాళ్ళు ఏం చేసిండారు మన ప్లాస్టిక్ అవన్నీ ఇవ్వకుండా మన ఫ్రూట్ నే వాటర్ మెలన్ పప్పాయ బనానా అన్నిను దాని లోపల స్కూప్ చేసి దాంట్లో మనకు జ్యూస్ ఇస్తా ఉన్నారు మనం ఆ జ్యూస్ ని తాగినాక దాన్ని ఎత్తి వేస్తే యానిమల్స్ ఆర్ గోయింగ్ టు use that, they're going to eat that. So nothing goes to waste anamata. Aa shop vachi ayina enta innovative ga vaalla nana aa bidda daggara shop ni ichetappudu they were going under a loss anamata. Vaalla nana valla oka roju 50 rupayiki paiga cheyinkala. Ippudu aa bidda enta telusa sampadistha undadu. He is only 26 27 year old. Aa abbai oka roju ki 50,000 rupees. Do you know how many cybers are there? Zeros next to 5 4. Okay, I know 50,000 rupees per day he is making. So an idea, you have to get an idea which sells and mata. So always be open to yourself, think that you are great, God has made you great. Daily morning nidra lesnaka em cheyala manamo, manam snanam brush chesi snanam chesi dress chesukune tappudu addam mundu nilchukoni I am great, God has made me great, I can come up with better things in my life. Okay, Alamar, yes, chinna pappa mani maatladalante ichistha unda ira Alamar. Emma, I am great, I can make things. Manalni manam better cheskovala. Mee class lo kuda don't compare yourself with others. Ee roju meeku 50 50 marks vachindi ante next test lo 55 techukondi. ఈ టెస్ట్ లో 75 వచ్చిందంటే నెక్స్ట్ టెస్ట్ లో 80 తెచ్చుకోండి. మీలో ఉండే టాలెంట్ ని ఐడెంటిఫై చేయండి. మీ అమ్మా నాన్నకి చెప్పండి ఐఎమ్ గుడ్ అట్ దిస్. ఇప్పుడు చూస్తారా ఒక బిడ్డ విజిలింగ్ తమిళనాడు గర్ల్ దా ఒక బిడ్డ విజిలింగ్ చేసి వరల్డ్ ఛాంపియన్ అయింది. మన తమిళనాడు నుంచి పోయి ఆ బిడ్డ అంత బాగా విజిల్ చేస్తుంది. ముందన్నీ మనం అయ్యయ్యో విజిల్ చేసేదా, విజిల్ చేయకూడదే, అది ఎట్లా ఇది ఎట్లా అనుకుంటున్నాం. బట్ విజిలింగ్ లో షీ హాస్ బికమ్ వరల్డ్ ఛాంపియన్. సో మీలో ఉండే టాలెంట్ ఏదీని ఐడెంటిఫై చేయండి. బ్రాండ్ న్యూ టాలెంట్ ఆర్ యూ కెన్ క్రియేట్ ఆర్ట్స్ క్రాఫ్ట్స్ మేక్ బెస్ట్ థింగ్స్ అవుట్ ఆఫ్ వేస్ట్. ఇప్పుడు ఈ టూత్ పిక్స్ అన్ని కూడా వాళ్ళు వుడ్ లో మనకు ఇదన్నీ కట్టేందుకు మనకు యూజ్ చేస్తారు కదా డోర్ చేసేందుకు, దానికి దాంట్లో ఉండే లెఫ్ట్ ఓవర్ పీసెస్ తోటి దే ఆర్ మేకింగ్ టూత్ పిక్స్. సో యూ కెన్ మేక్ బెస్ట్ అవుట్ ఆఫ్ వేస్ట్. ఇంట్లో వచ్చి వాటర్ బాటిల్ ఉంటే ఆ బాటిల్ ని కట్ చేసి దాన్ని వచ్చి మీరు ఒక పెన్ స్టాండ్ గా మీరు చేయొచ్చు. దాంట్లో ఫ్లవర్స్ పెట్టచ్చు, ఫ్లవర్ వేస్ గా పెట్టచ్చు. ఆ మాదిరి క్రియేటివిటీ మీలో ఉంటే యూ విల్ రీచ్ ద టాప్ అన్నమాట. సో యు ఆర్ యువర్ ఓన్ కాంపిటీషన్. ఉన్నాల్ ముడియం తంబి, ఇంత ఉలగతిలో ఉన్నాల చెయ్య ముడియాదది ఎదుమే కిడయాదు. సో బీ కాన్ఫిడెంట్. ఐ ఎస్ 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 దిస్ బాయ్ హాస్ డన్ ఈ షోయింగ్ సంథింగ్. ఐల్ జస్ట్ స్పాట్ లైట్ యూస్ ఇట్. ఎస్, what are you using it as? As a pen stand? Yeah, very good, very good. Good job, good job. That's how you have to recycle. You have to be creative. Meeru chestindi aithe meeke santoshanga untundi, meere use chestaru, and be proud. Yes, I've done something. Yes, another boy. So creative you are all. Very good, very good. Sri Rama Narasimhan, excellent. Sashank, very good, well done, super. So rape ochi meek assignment ivapothamo, meer chesina creations, or if you are good at any art or craft. Yes, Tarun, very good Tarun, wonderful, wonderful Tarun. See, all the children are coming up with their own activities. Super, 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 well done amma. Already you are all super kids. We have super kids with us. Super, super, super. So, nare namade, because you children are so smart. Yes, such beautiful things, Tarun. Everybody is doing very, very well. Fantastic. So, unnayarindal,
ulagathai vendridalam. With that note, I think I will just call it a day. I hope you all enjoyed this class. Over to you, MC. Thank you so much. Madam, activity, madam. That was activity a mind-blowing session from... Enjoy chasing too. So that was very interesting. Sharing is caring. సో మన ఎంత విషయాలు నేటికి నేర్చుని ఉండాం. షేరింగ్ ఇస్ కేరింగ్. నేటి నుంచి మన ఫుల్ ఫ్యామిలీని మన లవ్ చేయవలా, డైలీ మార్నింగ్ ఐ లవ్ యూ చెప్పవలా, బెడ్కి పోయేదాని బిఫోర్ మీరు చెప్పేసి నిద్రపోవాలా. సో దీస్ థింగ్స్ వీ హ్యావ్ టు షేర్ విత్ అవర్ ఎల్డర్స్, యంగ్ వన్స్, ఎవ్రీబడి, మన చుట్టూ ఉండే ఫ్రెండ్స్, ఫ్యామిలీస్, అందరి వెంటనే మనం షేర్ చేసుకోవాలంట నేర్చుండాము. అదే మరి ఇన్నోవేషన్, థింక్ డిఫరెంట్ టు బికమ్ అ గుడ్ లీడర్. ఫస్ట్ థింక్ డిఫరెంట్ ద ఎక్సలెంట్ గా న్యూ వర్డ్స్ చెప్పిస్తున్నారు సుజాత మ్యామ్ విత్ న్యూ థాట్స్ అండ్ బ్యూటిఫుల్ లవ్. సో ఇదంతమే మీరు ప్రాక్టీస్ చేయవల, అదిదా దీంట్లో కొల్ల ముఖ్యం. నౌ ఐ లైక్ టు ఆస్క్ ఫ్యూ ఫీడ్బ్యాక్స్ ఫ్రమ్ యువర్ సుజాత మ్యామ్. ఐ విల్ ఆస్క్ దెమ్ టు రైజ్ దియర్ హ్యాండ్. ఏదైనా ఒక రెండు బిడ్డలు, రెండు పేరెంట్. లక్ష్మి మేడం, ఐ థింక్ వి హావ్ లాస్ట్ సుజాత మేడం. ఓకే, ఐ విల్ టేక్ ద లీడ్, లెట్ హర్ జాయిన్. ఓకే, ఎనీ టూ చిల్డ్రన్ హూ రైజ్ దియర్ హ్యాండ్ ఫస్ట్ క్యాన్ గివ్ అ బ్యూటిఫుల్ ఫీడ్బ్యాక్. అదే మాదిరి రెండే రెండు పేరెంట్ కైండ్లీ రైజ్ యువర్ హ్యాండ్ చిల్డ్రన్. కన్నా మాట్లాడకన్నా మీరు ఎట్లా ఎంజాయ్ చేస్తారు అనేది చెప్పవల. Can you hear us? Neha? Program kolla interesting ga undena. Great in a mirror mundikala nilchi I am great en cheptana. Vallamanna, you can lead na. Neha. Idi ne chesina flower pot. Yes, Raji. అన్నా మీ మేడం, వి ఆర్ లాస్ట్ మేడం నా, మీరు లీడ్ చేయండి నా. ఫోన్ చేయమంటావా? లేదు మీరు పిల్లకాయలతో డిస్కషన్, నేను ఐ విల్ డీల్. అన్నా ఎన్ని వచ్చి? లేదు మేడం లెఫ్ట్ రైట్ అంగ తిరిగి సిగ్నల్ ఏదో ప్రాబ్లం కూడా. ఓకే, అంత పొన్నది ముడిஞ்சிருச்சா? అనుష్క మ్యామ్ కల్ల సూపర్ గా నని ట్రైన్ చేస్తిరి. ఏం చెప్తిరి వాళ్ళు? నా ముడిచిటా ఉంది, తెలియదాకా? ఆ ఎనక కేకు. ఓకే, వెరీ గుడ్ నేగా, వెరీ గుడ్, థాంక్యూ. మీ కోస్ట్ టీచర్ మేడం రైట్ అండ్ లెఫ్ట్ హ్యాండ్ లో వచ్చి లైట్ లో చేసేది. ఓకే, అది నా కొల్ల ఈజీగా ఉండనేది. ఓకే, వెరీ గుడ్. నెక్స్ట్ మేడం బ్యాక్. ఇంకా ఒకే ఒక బిడ్డ. అయితే రమలు సార్ వెల్కమ్. వెల్కమ్ సార్, అయితే రమలు సార్. రాజేష్ ఆయన అన్మ్యూట్ చేయండి. ఓకే మేడం. వెల్కమ్ సార్. గుడ్ ఈవినింగ్ ఎవ్రీబడి. జై వాసవి. గుడ్ ఈవినింగ్ సార్. జై వాసవి.
జయవాసవి గవర్నర్ సార్ ఫ్యూ వర్డ్స్ సార్ జయవాసవి అబౌట్ ఇన్నోవేషన్ అండ్ అఫెక్షన్ డే నేటి సుజాత మ్యామ్ ఎత్తిండారు మనకు అవును ఎన్ని గంటలకు స్టార్ట్ అయిపోయింది క్లాస్ ఫినిష్డ్ సార్ సెషన్ ఇస్ ఓవర్ వి ఆర్ ఇన్ ఫీడ్బ్యాక్ టైం ఓ ఐ యామ్ లేట్ సో yes sir it went on very well sujata ma'am gave a wonderful speech sir oh very nice yes sir yes sir ippudu rendu parent orena maatladtara feedback ko lakshan kumar లక్ష్మి ఎస్ మీరు కాదు మేడం దత్తా లక్ష్మి నమస్కారం సార్ జయవాసవి నీ ఫీడ్బ్యాక్ చెప్పు జయవాసవి క్లాస్ నాకు నిండా నచ్చింది అని అనమాట బాగుంటుంది అంత గుడ్ హ్యాపీ హ్యాబిట్స్ అదంతా సుజిత మ్యామ్ నాకు బాగా నేర్పిస్తారు నిండా థ్యాంక్స్ మ్యామ్ అరుణ్య మేడం నెక్స్ట్ మీరు చెప్పచ్చు బ్యూటిఫుల్ బ్యూటిఫుల్ ఫీడ్బ్యాక్ థ్యాంక్ యూ మ్యామ్ అండ్ దెన్ క్లాస్ పత్తి చెప్పింది నాకు నిండా ఇష్టంగా ఉండింది మ్యామ్ నిండా థ్యాంక్స్ మ్యామ్ క్లాస్ కు వచ్చింది నేను ఇంకా సంతోషపడతాను థ్యాంక్స్ మ్యామ్ బాయ్ చెప్పు కన్నా కొల్ల నస ఉండే ఎంజాయ్ చేస్తివా ఏం నేర్చుంటివి నేటికి మ్యామ్ దీరా ఏం నేర్చుంటివి మా బాలలక్ష్మి ఇన్నోవేషన్ అఫెక్షన్ ఇంట్లో ఎట్లా ఉండవా అట్లనేది నేర్చుంటివా డైలీ ఐ లవ్ యూ చెప్పావా మమ్మీ డాడీకి ఇంక మీతో హగ్ చేసి దట్స్ నైస్ సో దట్ వాస్ అ వండర్ఫుల్ ఫీడ్బ్యాక్ ఫ్రమ్ ఆ మాట్లాడండి అన్న మ్యామ్ సెంధిల్ కుమార్ ఫ్రమ్ తిరుపూర్ ఎస్ అన్న మాట్లాడండి గుడ్ ఈవినింగ్ మగా సభా స్టేట్ వైస్ ప్రెసిడెంట్ ఇది వచ్చి మన ఈ టైంలో ఈ లాక్డౌన్ టైంలో మన బిడ్డలు వచ్చి ఒక ఇంట్లో పేరెంట్స్ దగ్గర ఉండేది మన పొదువైన మన వాళ్ళ బిడ్డలు అఫెక్షన్ ఉంటుందా ఉంటారు ఇంటే కూడా మన ఫ్యామిలీ వాల్యూస్ వాళ్ళకి ఎత్తి చెప్పి ఇది ఎత్తుపోయేది వచ్చి కొల్ల ఒక వెరీ యూస్ఫుల్ స్కూల్లో నేర్చునేది వచ్చి ఇది అంతమే నేర్చుకుందుకు పాసిబుల్ లేదు అంటే మనం ఎంతకంటే చదవచ్చు బట్ మన పెద్దవాళ్ళకు మన ఫ్యామిలీ వాల్యూస్ ఏమి మనతోట ట్రెడిషన్ ఏమి అది మనం ఫాలో అప్ చేసేది మన దేవుడు పత్తిన వివరాలు తెలిసినది ఈ మార ఇదంతా వచ్చి బిడ్డలకి వచ్చి కొల్లా యూస్ఫుల్ మీకు తెలిసిన తెలుస్తాను లాస్ట్ ఇయర్ కూడా మేము వచ్చి మన యూత్ వింగ్ నుంచి వీటిలోందే గురుకులం అట్లనేసి ఉన్న కండక్ట్ చేస్తే ఈ వర్షం మీరు ఈ మార ఉన్న చేసింది వచ్చి కొల్లా బిడ్డలకు యూస్ఫుల్ గా ఉండే ఈ ఆర్గనైజ్ చేసిన మన వాసవి క్లబ్ ఇంటర్నేషనల్ కి చాలా థ్యాంక్స్ థ్యాంక్ యూ అన్న దట్ వాస్ ఎ వండర్ఫుల్ ఎన్కరేజింగ్ ఫీడ్బ్యాక్ మాకు థ్యాంక్ యూ థ్యాంక్ యూ సో మచ్ నౌ రేపటికి మీరంతా చేయవలసిన అసైన్మెంట్ ఏమి అట్లా అనేది పత్తి మన ట్రైనర్ సుజాత మ్యామ్ చెప్తారు థ్యాంక్ యూ సో మచ్ రాజేష్ స్లైడ్ వేస్తావమ్మా ఓకే సింపుల్ అసైన్మెంట్ మనకందరికి ఓకే డే టూ యాక్టివిటీ ఏమంటే మీ ఇన్నోవేషన్ మీరు ఆర్ట్ వర్క్ అయినా పెయింటింగ్ అయినా క్రాఫ్ట్స్ అయినా బెస్ట్ అవుట్ ఆఫ్ వేస్ట్ లేదా మీరు ప్లేయింగ్ ఆన్ ఇన్స్ట్రుమెంట్స్ ఏదైనా మీరు ప్లే చేస్తారు మీకు ఆశ్చర్యం ఉందంటే ఎనీథింగ్ మీ సింగింగ్ డాన్సింగ్ ఎనీథింగ్ ఆ పిక్చర్స్ ని మీ రెస్పెక్టివ్ వాట్సాప్ గ్రూప్స్ మీకు ఆఫ్టర్నూన్ 3 o'clock మీట్ చేస్తారు కదా ఆ వాట్సాప్ గ్రూప్ లో మీరు పెట్టండి అట్లాగే ఒక సింపుల్ అసైన్మెంట్ మీరు ఎక్కడ రోజులుగా మాట్లాడని అత్త అయినా మామైనా పిన్ని అయినా చిన్నానైనా లేదంటే అమ్మయ్యా అయ్యా ఎవరికైనా కాల్ చేసి మాట్లాడండి మాట్లాడి ఒక వీడియో క్రియేట్ చేయాలా ఆ వీడియోలో మీరు వచ్చి వాళ్ళ దగ్గర మాట్లాడిన మీ ఎక్స్ప్రెస్ మీ ఎక్స్పీరియన్స్ ని షేర్ చేసుకోవాలా చేసుకుంటామా
మా తోటి షేర్ చేసుకోండి, మేమందరూ కూడా ఎంజాయ్ చేస్తాం. ఓకే, థాంక్యూ కుటీస్, థాంక్యూ, లవ్ యు. సో మీ అందరికీమే పురించిందో మీతోడ అసైన్మెంట్ ఏమేంటో. So tomorrow you should come with your assignment successfully. So rape neti ayindi, neti beautiful ga jarigindi. So rape manaku vachi trainer oru vaallu manaku em em cheppi potharu. Tick tick awareness day is tomorrow. So or mana trainer ante chustam na. So day 3 trainer. In Raja, Raja, Raja Subramani Mundaran Chindi. Aundar madam. Hello children, please make children to lower your hand please so that I can see what I am speaking to them. Good evening, happy evening children. Jay, Jay Vasavi, can you see me all of you? అన్న రాజేష్ ప్లీజ్ అందరోడ హ్యాండ్ హ్యాండ్ రైస్ ని లోయర్ చేయండి అన్న ప్లీజ్. చేసినా చేసేసినా. ఓకే ఫైన్, వెరీ ఫైన్, థ్యాంక్ యూ చిల్డ్రన్. హ్యాపీ ఈవినింగ్ చిల్డ్రన్. టుమారో రేవతికి మనం చూడపోయాం. వీఆర్ గోయింగ్ టు మీట్ అండ్ డిస్కస్ అబౌట్ వన్ ఇంపార్టెంట్ టాపిక్. వాట్ ఈస్ ద ఇంపార్టెంట్ టాపిక్? కరెక్ట్, టిక్ టిక్ అవేర్నెస్ డే. టిక్ టిక్ అంటే ఏమి? రైట్, కరెక్ట్, గడిగారం. మన ఇంట్లో ఉండే టైం, వాల్ క్లాక్, మీ మొబైల్ల టైం ఉంది, మీ వాచ్ల టైం ఉంది. ఓకే, ఎట్లా ఆ టైంని మనం యూస్ఫుల్గా స్పెండ్ చేస్తామా, ఏమేమిటా నేర్చుంటామా, రైట్ ఫ్రమ్ ద మార్నింగ్ టిల్ ద నైట్ యూ గో టు స్లీప్, హౌ వీఆర్ గోయింగ్ టు యూస్ ద టైం. ఓకే, షల్ వి సీ దాట్ టుమారో? సో హోప్ యు ఆల్ జాయిన్ విత్ మీ టుమారో. మనం జాలీగా ఎట్లా ఆ టైంని సూపర్గా స్పెండ్ చేసేది అట్లని మనం చూసామా. ఓకే చిల్డ్రన్, వెల్కమ్ ఆల్ ఆఫ్ యూ, థ్యాంక్ యూ సో మచ్. రాజా సుబ్రహ్మణ్యం సార్ నమస్తే. సార్ బాగున్నారు సార్? నమస్తే. ఫైన్ ఫైన్ ఫైన్. ఇప్పుడు టిక్ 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 అంటే అందరికి అర్థం కాదు, టైం మేనేజ్మెంట్ అని చెప్పండి. సింపుల్ అంటే ఈజీ అర్థమైంది అందరికి. టైం మేనేజ్మెంట్ సొల్యూషన్ సార్, టైం ఎప్పుడు మేనేజ్ பண்ணணும் சொல்லிட்டேன் సార், சொல்லிருக்கேன். ఎందుకంటే అది కొంచెం హై లాంగ్వేజ్. టిక్ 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 అంటే అది ఏదో వాచ్ కి సంబంధించిన దానికి సబ్జెక్ట్, అది కాకుండా టైం మేనేజ్మెంట్. అది yes sir, I just know, right. I told them sir. Thank, so thank you sir, thank you sir, chaala santosham sir. Ma sorry nen late ayipindi na koncham jara vere meeting unde late ayipindi nenni subject inalekapoyina. Recording chesaru kada? Recording chesara? Yes sir, yes sir, yes sir, please recording pampiyandi naaku. Record pampise nen malla observe chestanu. Sure sir, thank you, thank you. Meer etlago baaga chesaru, meer international maaku training committee cha member ay meeru. Thank you sir, thank you. I'm so happy meer vachindani chaala santosham sir, thank you. Okay, okay, okay thalli. Very nice, all the best, best of luck Raja, Raja Subramaniam tomorrow. Thank you sir, thank you sir, we'll thank you sir. What time you are starting daily actually? 6 o'clock sir. 6 o'clock in the evening. Yes sir. Oh, you are maintaining perfect time. 6:70 for 6:47 you are closing. Yes sir, yes sir, yes sir, yes, sir. Thank you, keep thank it up. You keep it up the same time and maintenance, keep it up. Thank you sir. Sure sir. Okay, sure. Right. Okay, bye. So నేటికి మనం ఫ్యామిలీ వాల్యూస్ తెలుసుంటిమి, ఇన్నోవేషన్ టు గేమ్ ఇంటి తెలుసుంటిమి. What is tomorrow's day? Tomorrow's third day of training and we are going to learn time management. Time management kolla mukhyamaina vishayam mana repu telusukopothamo Raja sir venta. Okay children, so repu time ku mana ochi login ID ivala. Now the closing remarks goes to pilot trainer and the root cause of this training seminar mana Vasavi super kids toda hero Valda Gampa sir. So children give a white clap to him and welcome him. Gampa sir please. Ayina undi mari telledu ma, ledu madam, ayina ledu. Okay, ledu Gampa sir ledu. Okay, so he is not there. Now where evarena vachindara? Ravi anna evarena? 503 governor vachunnaru illa avaru vote of thanks sir. Okay, okay. Oh where it's is okay. There okay then fine. 502 governor super irkar. Okay, avar pesitarna. Okay, Vallamanna irukanga, Vallamanna pannatuma? Yes, closing remarks. Yes, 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 yeah please Vallamanna, you're welcome to give the closing remarks of today's session.
ஜெய் வாசவி சூப்பர் வல்ல வணக்கம் வல்லம் ஜெய் வாசவி சார் வணக்கம் ஜெய் வாசவி சார் கிரேட் பர்சன் சார் எப்படி வச்சு மீரு வித் சோ மெனி லாங் ஷெட்யூல்ஸ் யூ ஆர் ஏபிள் டு பார்ட்டிசிபேட் ரியலி இட்ஸ் மை பிரிவிலேஜ் அண்ட் மை இட்ஸ் மை பிரிவிலேஜ் அண்ட் டியூட்டி தேங்க் யூ சார் தேங்க் யூ சார் கேரியர் கேரியர் నేడు వచ్చి మన సుజాత మేడం బ్యూటిఫుల్గా క్లాస్ ఎత్తినారు మన బిడ్డలు అందరూ చాలా ఎంజాయ్ చేసి అటెండ్ చేసినారు ఈరోజు కార్యక్రమం చేసిన మన ఎంసీ గారికి మన ట్రైనర్ సుజాత మేడంకి అండ్ అదర్ ప్రాజెక్ట్ చైర్మన్ లక్ష్మీ గారు సుజాత మేడం చిత్ర గారు అండ్ ఆల్ అవర్ త్రీ గవర్నర్స్ అండ్ ఆల్ ది సూపర్ కిడ్స్ అండ్ అవర్ హోస్ట్ అందరికీ నా ధన్యవాదాలు మన బిడ్డలు అందరూ వచ్చి పార్టిసిపేట్ చేస్తూ ఉంటారు సో ఆల్ ద చిల్డ్రన్ ఆల్ ద రిజిస్టర్డ్ చిల్డ్రన్ అందరూ పార్టిసిపేట్ చేయండి చాలా బాగుండింది ఇచ్చిన టాస్క్ యాక్టివిటీస్ అందరూ దయచేసి బాగా ప్రాక్టీస్ చేసి మీ గ్రూప్లో యాక్టివ్గా ఉండండి థ్యాంక్ యూ ఫర్ దిస్ వండర్ఫుల్ ఆపర్చునిటీ వన్స్ అగైన్ ఐ థ్యాంక్ అవర్ రాజేష్ హోస్ట్ వెరీ పర్టికులర్లీ హూ ఇస్ సపోర్టింగ్ బ్యాక్ సైడ్ అండ్ ఆల్ ది అదర్ ట్రైనర్స్ రేప్ టికెట్ ట్రైనర్కి విషెస్ థ్యాంక్ యూ సో మచ్ అన్న ఫర్ యువర్ వండర్ఫుల్ క్లోజింగ్ రిమార్క్స్ Now we have come to the end of the event. The end of the event is vote of thanks. Vote of thanks by our dynamic governor 503 Vasavi N. Nagarajan sir. Sir, the floor is yours. Jai Vasavi. Kutis, alta enjoy chestila jaliga undena. Nenu em telusutre jaliga unno. Repu ide mari andru ji kalsunavula. Right. Praise song panna Mr. Priya. వెల్కమ్ అడ్రస్ ఇచ్చిన మా కో గవర్నర్ వెంకటేశ్వర సుబ్బయ్య గారు అందరినీ ఇంట్రడ్యూస్ చేసి టైం పాయింట్ చేయడం అలవాటు చేసిన మా గవర్నర్ వాసవ్యన్ లక్ష్మీ బాలాజీ గారు నేటి క్లాస్ ఎత్తిన మన పాస్ట్ డిస్ట్రిక్ట్ గవర్నర్ సుజాత్ రమేష్ బాబు వాళ్ళు క్లోజింగ్ రిమార్క్స్ ఇచ్చిన వల్లభ రాజశేఖర్ అన్న మన ట్రైనింగ్ ప్రోగ్రామ్ చైర్మన్ అయిత శ్రీరాములు వాళ్ళకును మా తమిళనాడు సార్బుగా థ్యాంక్స్ చెప్పుకున్న జై జై వాసవి నాట్ అయితే శ్రీరాములు అయితే రాములు ఆల్వేస్ టెల్లింగ్ ఆల్వేస్ టెల్లింగ్ అయితే శ్రీరాములు బట్ నాట్ అయితే రాములు మిమ్మల్ని చూస్తా శ్రీరాముడు మరి ఉండే సార్ చూస్తా మరి వచ్చేస్తా సార్ థ్యాంక్ యూ అన్న ఫర్ యువర్ వండర్ఫుల్ వర్డ్ ఆఫ్ థ్యాంక్స్ So that is the end of today's session. Thank you, everybody. Thank you so much for giving this opportunity.